巴厘島，沒有去啊？ 不知道，沒去到那邊，沒去那麼遠。 哦，巴厘島很好，啊，很多的美國人。 你沒有去那邊？啊？你沒有去那邊？ 我都去過，我是有大哥的巴厘島嗎？ 沒有去做工嗎？ 我不是去做工，我是holiday。 去玩。 啊，2023年的時候，我來在這裡是1年。 來這邊才1年。 我是馬六甲，知道嗎？馬六甲，馬六甲。 馬六甲。 我是回的馬六甲做的農場，做的農場的1年，我來回的美里做中國城。 你在美里做多久？ 啊，我是美里做6 6個月吧。 6個月。做6個月我回來，回來古晉。 怎麼了？怎麼到了？ 啊？ 怎麼到來這邊做？ 我的朋友，是你的老闆的朋友，叫我來在這裡了。啊，我的朋友是巴東安做什麼？做kopi店啊，kopi店。 哦。 你知𠊎在啊，比如𠊎講大兵啊。你知𠊎在啊，比如講你講老師，𠊎係恁樣个話。Hello。咁大兵啊，怪驚跌係咪？ 啊？哦，哦。 你前面的放後面？ 啊？ 你前面還是放後面？ 隨便你，前面，放前面，看得到。 還是後面這把？ 算了。 咩？你別摸出色的。 前面。 前面。 咩？你別摸出色吧。 什麼？ 摸出色，教授。Ngantuk cakap apa? Mandarin cakap apa? 睏。 睏啊，哦，睏。 不會，天天開車。 我是睏哦。 那你不能開車。 沒有，我是晚上的時間，我2點30分早上我睡覺啊。 哦，你昨晚幾點睡？ 是啊。 2點半。 2點30分了，我睡覺2點半啊。在這裡很多人，這邊會很多人睡覺，這邊有睡覺很多的講話嘛。 正常。 怎麼辦睡覺啊？我是沒，是在這裡，這因為都門鎖嘛。 你是靠近廁所的？ 有。 好的。 有，有，有，有鎖。我叫你的老闆，我以為這衣服沒有了。我這已經交了他了。你到班班咩？你來了个，那個大兵，咩？你小李愛來不來啊？ 看， 啊？ 看到了。 因為我很多朋友在這裡的抖音看我。那你把它看明白了，沒人敢帶兵啊？ 什麼？ 我講話，你們看，哎，兩分講明白講沒？哎，都我講，我跟你講笑啊，係吧？啊，跟你都講笑。你人呢，這，該加里曼丹了，山口洋來到這了，正5隻點鐘啊，來到這，這WiFi就變了，講緊你。啊，你就正恁遠哦。啊，古晉會話山口洋4個鐘。說到講話都變，沒，沒有突出中文啊，沒有突出中文啊。 什麼？ 沒有突出中文嗎？知道中文啊？中文是，你知道嗎？ 中文啊，中文。 你知道中文啊？沒有人。有人來去了。有人來去了。做，有做過事啊，問過事啊，咁。哎呀，我就會食个。啊，金寶个目的啊，真正有做个，跟你講。啊，金寶个真正有做。又落水哦，這公園个花頭那位。來蛋啊！打包啊？ 那個這邊吃。 到這邊吃。哎，我的水在哪啊？ 啊？我的水你拿來呢？ 肉骨茶。看沒了。 對，就這個一個而已。好了。Lengkang, lengkang, kangkung. Kangkung ada di sungai. Nasib aku tak beruntung dapat istri macam gunung. Dia macam gunung, tapi aku beruntung. Ah, lihai, bisa ganti-ganti kerja, cocok lah. Lihai. 做狗咩？啊。OK啊，你看咯。